Minibus. 하이! 구독 버튼을 꼭 눌러줘! 이게 무슨 냄새지? 불이야! 어서 도망가! 빨리 도망가! 불이야! 조심해! 이쪽으로 가자! 여보, 괜찮아요? 다쳤어요. 어서 키키묘묘 구조대를 불러요. 키키미묘 구조대, 숲에 불이 났어요! 살려주세요! 긴급 임무, 숲에 불이 났어요. 키키묘묘 구조대 출동입니다. 키키미묘 구조대, 신속하게 출발! 불났어요. 숲이 불타요. 새빨간 불길, 새까만 연기. 구해주세요. 너무 뜨거워요. 어서 와서 우리를 도와줘요. 저기 봐! 키키묘묘 구조대가 왔어! 헬리버스 불길을 잡아요. 하지만 여전히 불은 타올라. 작업 버스 물을 가득 싣고 커다란 호스로 불을 꺼요. 여기 다친 사람이 있어! 응급처치를 준비할게! 걱정 말고 우릴 믿어요. 상처 찾아 치료해요. 이제 괜찮아요. 어서 피해요. 모두를 안전하게 보호해요. 고마워요! 키키묘묘 구조대! 우리 가족을 구해줘서 정말 고마워요. 모두 무사해서 다행이에요! 숲의 불이 모두 꺼졌어요. 모두 안심해도 됩니다. 예, 정말 대단해요! 키키, 서둘러야겠어. 이런! 차가 진흙구덩이에 빠졌어! 도와주세요. 빨리 도움을 요청하자. 몬스터 구조대인가요? 도움이 필요해요. 어서 도와주세요! 알았어요. 바로 출발할게요. 몬스터 구조대 출동! 누구든 태울 수 있죠. 나는 몬스터 트럭.
이곳으로 불을 끄죠. 나는 몬스터 소방차. 출동! 커다란 바퀴 부릉부릉 고고 몬스터 구조대. 우린 정말 용감해. 무엇이든 힘차게 끄이죠. 나는 몬스터 견인 트럭. 아픈 친구 구조해요. 나는 몬스터 구급차 출동. 커다란 바퀴 부릉부릉 고고 몬스터 구조대. 우린 정말 용감해. 커다란 바퀴 부릉부릉 고고 몬스터 구조대. 우린 정말 용감해. 와, 몬스터 구조대다. 사이렌이 또 울리고 있어. 몬스터 구조대 출동! 키키, 네가 보기에 어떤 공룡이 제일 센 것 같아? 당연히 티라노사우루스지. 캉! 캉! 누구도 티라노사우루스를 이길 수 없어. 응. 티라노사우루스? 우리보다 센 거야? 당연하죠. 티라노사우루스 힘 엄청 세요. 뾰족뾰족한 이빨도 있어요. 캉! 캉! 힘이 세다고? 나도 힘 엄청 세. 이것 봐. 우리들도 힘이 엄청 세다고. 몬스터차 커다란 바퀴. 여긴 바로 공룡 세계. 큰 프릴과 뾰족한 뿔. 얘가 티라노사우루스야? 트리케라톱스죠. 몬스터차 커다란 바퀴. 여긴 바로 공룡 세계. 거대한 몸, 기다란 몸. 얘가 티라노사우루스야? 브라키오사우루스죠. 몬스터차 커다란 바퀴. 여긴 바로 공룡 세계. 강력한 턱, 날카로운 이빨. 얘가 티라노사우루스야? 티라노사우루스. 몬스터차 커다란 바퀴. 여긴 바로 공룡 세계. 강력한 턱, 날카로운 이빨. 얘가 티라노사우루스야. 티라노사우루스. 몬스터차 커다란 바퀴. 여긴 바로 공룡 세계. 정말 멋진 우리 몬스터차. 정말 멋진 우린 몬스터차. 오예 몬스터차. 예! 티라노사우루스도 몬스터차들이 무서워서 도망갔어요. 몬스터차들이 티라노사우루스보다 더 강한 거였군요. 당연하지. 우리는 용감한 소방관. 얼른 불 끄러 가자. 응, 소방차 출동. 야하! 왜 연기가 나지? 화재 경보기야. 아파트에 불이 났어. 불이 났어. 어떡하지? 무서워 마. 침착하게 119에 전화하고 어디 있나 찾아
침착하게 옷장안은 위험하지. 어디 있나 찾아야 해. 비상구 저기 있다. 나가야 해. 불이 났어. 어떡하지? 무서워 마. 침착하게 수건 적셔. 코와 입 막고 어디 있나 찾아야 해. 비상구 저기 있다. 나가야 해. 불이 났어. 어떡하지? 무서워 마. 침착하게 승강기는 타면 안 돼. 어디 있나 찾아야 해. 비상구 저기 있다. 나가야 해. 드디어 불이 꺼졌어. 모두 괜찮나요? 네. 여러분 정말 잘했어요. 불이 났을 때 당황하지 말아요. 옷장 안에 숨으면 안 돼요. 엘리베이터도 타면 안 돼요. 그리고 안전한 출구를 찾아 신속하게 나가야 해요. 맞아. 우와, 정말 대단해요. 불 났어요. 빨리 와서 구해주세요. 네, 소방차 출동. 소방차 출동해요. 이야 이야요. 사이렌을 울려요. 이야 이야요. 왼쪽 비켜요. 오른쪽 비켜요. 양보해 주세요. 서둘러야 해요. 소방차 출동해요. 이야 이야요. 호스를 내려요. 이야 이야요. 불 끄러 가야 해요. 이야 이야요. 위쪽 뿌려요. 아래쪽 뿌려요. 위쪽 아래쪽 여기저기 전부 호스를 내려요. 이야 이야요. 숲에 불이 났어요. 나무에 알들이 있어요. 빨리 구해주세요. 네, 소방차 출동. 소방차 출동해요. 이야 이야요. 사이렌을 울려요. 이야 이야요. 왼쪽 비켜요. 오른쪽 비켜요. 양보해 주세요. 서둘러야 해요. 소방차 출동해요. 이야 이야요. 사다리를 올려요. 이야 이야요. 불 끄러 가야 해요. 이야 이야요. 위쪽 살펴요. 아래쪽 살펴요. 위쪽 아래쪽 빠짐없이 전부 사다리를 올려요. 이야 이야요. 너 그러니까 정말 웃기다. 할아버지 같아. 어? 너는 할머니 같은데. 응? 키키, 우리 씻으러 가자. 응. 기침하니까 더 할아버지 같아. 어? 왜 연기가 나지? 나는 무서운 불괴물 새빨간 불길
새까만 연기 하하하하 모두 태워버려 하하하하 너흰 이제 끝났어 불괴물 오지마 불괴물 저리가 무서운 불괴물 어떻게 하지 불이 났을 때 우리를 안전하게 지키는 방법이 있어. 수건 적셔 코와 입 막아요 나는 무서운 불괴물 새빨간 불길 새까만 연기 하하하하 모두 태워버려 하하하하 너흰 이제 끝났어 불괴물 오지마 불괴물 저리가 무서운 불괴물 어떻게 하지 불이 났을 때 우리를 안전하게 지키는 방법이 있어. 안전한 곳으로 빨리 나가요 나는 무서운 불괴물 새빨간 불길 새까만 연기 하하하하 모두 태워버려 하하하하 너흰 이제 끝났어 불괴물 오지마 불괴물 저리가 무서운 불괴물 어떻게 하지 불이 났을 때 우리를 안전하게 지키는 방법이 있어. 소방관에게 구조 요청해요 안돼 정말 다행이야 드디어 안전해졌어